ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో లాంగ్ ఉంటుంది, మళ్ళీ చిన్న చిన్న ఫొటోస్ ఉంటాయి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి లాస్ట్ వరకు ఇదే ప్రాసెస్లో కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సో ఈ విధంగా వస్తుంది ఫస్ట్ ఫోటో. సో ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 15 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, సో సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 బై 1 లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఒక్కటే ప్రాసెస్లో మొత్తం ఫాలో అవ్వండి. సో ఫస్ట్ సెకండ్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ చివరి వరకు సేమ్ ఉంటుంది. కంటిన్యూ ఇదే ప్రాసెస్లో మొత్తం కంప్లీట్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తానికి కంప్లీట్గా ఇలాగే యాడ్ చేసుకోవాలి. ప్రతి దానికి పేస్ట్. సో ప్రతి ఫోటోకి టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో 2 ఫొటోస్ పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ ఉంటాయి. కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో లాస్ట్ వరకు ఇదే ప్రాసెస్లో ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో లాస్ట్ ఇక్కడ 28 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ 28 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ఫోటో ఉంటుంది, లాస్ట్ ఫోటో. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ అది కూడా ఫాలో అవ్వండి. సో ఇక్కడ 3 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీని నుంచి పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో చివరి వరకు ఇదే ప్రాసెస్లో కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో చివరి దాకా 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యేదాకా సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఇదే ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ ఫోటో 29 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.